އަޅާލީމަ ކުރެވުނު އިހުސާސް. އެއީ އެންމެ ފުރަތަމަ އިވުނު އަޑު. އެއީ އެންމެ ފުރަތަމަ ލޯބި. الله أكبر، الله أكبر، الله أكبر. لا إله إلا الله، والله أكبر. މީރު ކޭކާ، އަގުބޮޑު ހަދިޔާތަކާ، ރީތި މާބޮނޑިތައް ހިފައިގެން އަހަރެންގެ ދަރިން އެދިޔައީ އެމީހުން ލޯބިވާ މީހުންނާއެކު އީދު ފާހަގަކުރަން. ދަރިން ތިބެ މިހާ އެކަނިވެރިކަން އިހުސާސް ކުރަން ޖެހޭތީ ވަރަށް ދެރަވޭ. އަހަރެންގެ ކުށަކީ ކޮބާ؟ މަންމަގެ މަގާމް. މި ޕްރޮގްރާމް މި ގެނެސްދެނީ ރޮހޮފް ޕްރައިވެޓް ލިމިޓެޑްގެ ހެޔޮއެދުންތަކާއެކު. ޢީދު ދުވަހާ، ބައިނަލްއަގްވާމީ އަންހެނުންގެ ދުވަހާ، މަންމައިންނަށް އަންނަ ޚާއްޞަ ދުވަސް ދުވަހަކީ، ކޮންމެ މަންމަޔަކުމެ އެ ދުވަހެއްގަ އުފާވެރިކަން ބޭނުންވާނެ ދުވަހެއް. ދަރިންގެ ފޯނު ކޯލަކަށް ނުވަތަ ގެޔަށް ޒިޔާރަތްކޮށްލާނެ ކަމަށް މައިންބަފައިން ތިބެނީ ފޮނި އުއްމީދެއްގަ. ޚާއްޞަ ގޮތެއްގަ ޢީދު ނަމާދުން ފޭބުމާއެކު ދަރިން އެންމެ އަވަހަށް ޒިޔާރަތްކުރާނީ މަންމައެއް ކަމީ މަންމަ ޔަގީންކޮށްގެން އިންނަ ކަމެއް. ސުވާލަކީ، މަންމައިން މިދެކޭ ހުވަފެންތަކުގަ ކުލަ ޖައްސާދެނީ ކިތައް ދަރިންތޯ އުފެދޭ ސުވާލު. މަންމަ ދަރިފުޅުގެ އިންތިޒާރުގަ ގޭގަ އިންދާ، އެ ދަރިފުޅުގެ އެހެން ކޮންމެވެސް ޚާއްޞަ ފަރާތަކަށް އަގުބޮޑު ޢީދު ހަދިޔާތަކާގެން ގޮސް، އެފަރާތަކަށް ޢީދު ފާހަގަކޮށްދޭއިރު، ދުނިޔެއަށް ގެނެސްދިން މަންމަ އިންނަނީ ދަރިފުޅުގެ އިންތިޒާރުގަ ގޭގަ. މަންމަ އިންތިޒާރު ކުރަނީ ދަރިފުޅު ގެޔަށް އަންނާނެ ވަގުތަކަށް. މަންމަ ޢީދު ދުވަހަށް ފިހުނު ބޯކިބާގެ ރަހަ ދެކިލަން އެ ދަރިފުޅު އަންނާނެ ވަގުތަކަށް. ނުވަތަ މަންމަ ނުހަނު ތަކުލީފު އުފުލައިގެން ޢީދު ދުވަހު ކެއްކި ކެއްކުމަށް އިންސާފުކޮށްލަން ދަރިފުޅު އަތުވެދާނެކަމީ ވަރުބަލިކަމެއް ނެތި މަންމަ ކުރާ އިންތިޒާރެއް. އެއް ސުފުރާއިން ދަރިފުޅާއެކު ޢީދު ދުވަހު ކާލާ، ހީލާ، ވާހަކަ ދައްކާލާ ހެދުމީ މައިމީހާ ދެކޭ ހުވަފެނެއް. އެހެން ނަމަވެސް، ގިނަ ފަހަރަށް މި ހުވަފެންތަކުގަ ޖެހެނީ އެ އުއްމީދު ކުރާ އުފާވެރި ކުލަތަކެއް ނޫން. ފޯނަށް އަންނަ ޓެކްސްޓް މެސެޖްތަކަކީ ދެވޭކަށް ނެތް، ވަރަށް ބިޒީ، އެހެން ދުވަހަކުން ދާނަން، މި އުޅެނީ ރައްޓެއްސަކު ގެޔަށް އައިސްގެން، އެހެންވެ މިއަދަކު ދެވޭކަށް ނެތް. މިފަދަ މެސެޖުތައް. މީ ދަރިފުޅު މަންމަޔަށް ފޮނުވާ މެސެޖް. އެ މަންމަޔަކީ މިދެންނެވި ދަރިފުޅު ބަނޑުގަ ބާއްވައިގެން އޯގާވެދިން މަންމަ. އެ މަންމަގެ ނޭވާއިން ނޭވާ ލައްވާދީ، އެ މަންމަގެ ފުރާގުން ކާންދީ ބޮޑުކުރި މަންމަ. އެ ދަރިފުޅު ވިހެއުމަށްފަހު ރޯލާ ކޮންމެ ފަހަރަކު ލޯބިން އުރާ، ލޯބިން ބޮސްދީ، ލޯބިން ގާތުން ދީ، ލޯބިން ފިރުމާ ހެދި މަންމަ. ބިޒީއޭ ބުނެ އެ މެސެޖުކުރި މަންމަޔަކީ ލޯބިން ފެންވަރުވާދީ، ރީތިކޮށްދީ، ރީތި ނާނާތަކުން ހިތަށް ފިނިކޮށްދީ، ނިންދަވާދީ، އިނގިލިކޮޅު ލައިގެން ހިނގަން ދަސްކޮށްދިން މަންމަ. އެކަމަކު މިއަދު އޭނާޔަށް ﷲގެ ރަޙްމަތުން އެކަނި ހިނގަން އެނގުމާއެކު އެ ވަނީ އިއްޔެ ހަނދާނުން ފޮހެލާފަ. އިއްޔެގެ ގަނޑު އޭނާގެ ކަލަންޑަރުން ކަނޑާލާ، އެއީ ނާންނަ ދުވަހަކަށް ހަދާފަ. އެހެން ނޫންނަމަ، ދަރިފުޅުގެ އިންތިޒާރީގަ ކޯތާފަތް މަތީގަ އުފާވެރި ހިނިތުންވުން ދުވެލަ ދުވެލާ އިން މަންމަގެ މޫނުމައްޗަށް ހިތާމައިގެ ކަޅު ވިލާގަނޑެއް ނުނެގީސް. މާޔޫސްކަމުގެ ރޯޅި ބާރުވެ ހިތްދަތިވެފައިވާ ހިތް ރާޅަކާއެކު ދޯންޏެއްގެ ދިނުބާކޮޅުން ކަނޑަށް ގަނބާލާ ގޮތަށް ހިތާމައިގެ ކަނޑަށް ގަނބައެއް ނުލީސް. އެ ދެލޮލުން ހޯސްލާފަ އޮހިގަންނާކަށް ނުޖެހުނީސް. ތިމާ ތިމާޔަށް ހަދާދީ، ދުނިޔެއަށް ނެރެދީ، ދުނިޔެ ހޯދާދީ، ތަނަވަސްކަން ލިއްބައިދިނުމުގެ މެދުވެރިޔާ ކަމަށްވީ މަންމަގެ ހައްގުތައް އަދާކުރުމަކީ ވާޖިބެއް. އެއީ އެހެން އެއްވެސް ކަމަކަށްވުރެން ކުރިއަށް ނެރެންޖެހޭ ކަމެއް. އެހެންކަމުން ޢީދު ނަމާދުން ފޭބުމާއެކު އަވަސްވާންވީ މަންމަޔާ ބައްދަލުވެވޭ ހާލަތެއް ނަމަ އެކަން ކުރުމަށް. މައިންބަފައިންނަށް ޒިޔާރަތްކުރެވޭ ގޮތަށް އެއްފަސް މަތީގަ ހުރިނަމަ އެކަން ކުރަން. އެއަށްވުރެން ދުރުގަ ހުރިނަމަ ފޯނުން ނަމަވެސް ގުޅާ ޢީދު ތަހުނިޔާ ކިޔާ އެމީހުންގެ ހިތަށް އުފާވެރިކަން ހޯދައިދިނުން. މި ދަންނަވާލީ މިއަދުގެ މުޖުތަމަޢުން ފެންނަ ހަގީގަތެއް. ހަގީގަތަކީ އިންސާނާ އެންމެ ޤަބޫލުކުރަން ހިތް ނޭދޭ ކަންތައް. އެހެން ނަމަވެސް، ހަގީގަތް އަބަދުވެސް ވާނީ ހަގީގަތަށް. އެ ހަގީގަތް ބަދަލު ކުރެވޭނީ ޢަމަލުތައް ރަނގަޅުކޮށް، އެނޫން ދުވަހަކަށް އަލި ވިލުވިގެން. ބައެއް ދަރިން މިފަދައިން ޢަމަލު ކުރާއިރު، އޭގެ އަނެއްކޮޅު ފެންނަނީ ލާމަސީލު މިސާލުތަކަކުން. މަންމައިންގެ ހައްގުގަ ޤުރުބާންވާ ދަރިންގެ ވާހަކަޔަކީ ހިތަށް ފިނިކަންދޭ އުފާވެރި ވާހަކަތަކެއް. ޢީދު ނަމާދުން ފައިބާ ގޮތަށް މާމަ ދަރިންނާ ކާފަ ދަރިން ގޮވައިގެން މައިންބަފައިންނަށް ޢީދު ހަދިޔާތަކާއެކު ޒިޔާރަތްކުރާ ދަރިން މަދެއް ނޫން. މިފަދަ ކުދިންގެ ފުށުން އެފަދަ މައިންނަށް ލިބިލިބި ހުންނަ އުފާވެރިކަމަކީ އަބަދަށް ފެހި ބަގީޗާތަކުން ފެންނަ ފަދަ އުފާވެރިކަމެއް، ހިތްގައިމު ކަމެއް. الله أكبر، الله أكبر، الله أكبر. لا إله إلا الله، والله أكبر. ޢީދު މުބާރަކް މަންމާ. މީ މަންމަގެ ކާރު. މަންމަ ދެކެ އަހަރުމެން ވަރަށް ލޯބިވޭ. ޢީދު މުބާރަކް މަންމާ. Umi, this seat is yours. ދުނިޔޭގެ ބަސްބަހުގަ މަންމަ މި ލަފްޒާ ބެހޭ ގޮތުން ބަހަވީ ޢިލްމުވެރިޔާ ޖޯޖް މާޑޮކްސް ހެއްދެވި ދިރާސާއެއްގަ ދުނިޔޭގެ 500އަށްވުރެ ގިނަ ބަސް ދިރާސާ ކުރިއިރު، އޭގެ ތެރެއިން ގިނަ ބަސްތަކުގަ މަންމަޔަށް ކިޔާ ނަމުގަ މީމް ނުވަތަ އެމް ގެ އަޑު ހިމެނޭކަން ފާހަގަކުރެވިފައިވޭ. ޝައްކެއްނެތް ގޮތުގަ މީ ހައިރާންކުރުވަނި ކަމެއް. އަދި މިއީ މި ބަސްބަހުން ވާހަކަދައްކާ މީހުން ރާވައިގެން ނުވަތަ އެއްބަހުން ވާހަކަދައްކާ މީހުންގެ އަޑު އަހައިގެން ބޮޑެތިވާ ތުއްތު ކުދިން މި ބަސް ކިޔާން ދަސްކުރި ގޮތެއް ނޫންކަން ކަށަވަރު. އެހެނީ، ކޮންމެ ތުއްތު ކުއްޖަކުވެސް އުފެދި ބޮޑުވާނީ އެކުއްޖެއްގެ ޤައުމުގަ، އެކުއްޖެއްގެ އަހުލުވެރިންގެ ގާތުގަ ކަމަށް ވާތީ. އަލް ޤަޞަޞް ސޫރަތުގެ 9 ވަނަ އާޔަތުން ފެށިގެން، އެ ސޫރަތުގެ 13 ވަނަ އާޔަތުގެ ނިޔަލަށް ހުރި އާޔަތްތަކަށް ނަޒަރު ހިންގާލާއިރު، މައިންގެ ހިތުގަ ދަރިންނަށް އޮންނަ ލޯތްބާ ކުލުނު ހާމަވޭ. މާތް ﷲގެ އަމުރުފުޅަށް ސަލާމް ލެއްވި މޫސާގެފާނުގެ މަންމާފުޅު، އެ ކަމަނާގެ ތުއްޕުޅު މޫސާގެފާނު ކޯރަށް ދޫކޮށްލެއްވީ ވަރަށް ބޮޑު ހާސްކަމަކާ ކަންބޮޑުވުމެއްގެ ތެރޭގަ އިންނަވާ. މާތް ﷲ ގެ އަމުރުފުޅަށް އެ ތުއްޕުޅު ދަރިކަލުން ކޯރަށް ދޫކޮށްލެއްވުމަށްފަހު، އެ ތުއްތު ދަރިފުޅަށް ވާނުވާ ގޮތް ބެއްލެވުމަށް އަންހެން ދަރިފުޅު މަރިޔަމް ފޮނުވާ، މަރިޔަމް ވާނުވާ ބަލަމުން ގެންދިޔަ. އެ ތުއްޕުޅު ދަރިކަލުން ކޯރުން ނަންގަވަނީ ފިރްޢައުނުގެ އަނބިކަނބަލުން އާސިޔާ. އާސިޔާއަށް އެ ތުއްޕުޅު މޫސާ ފެނިވަޑައިގަތުމާއެކު، މޫސާޔަށްޓަކާ އެކަމަނާގެ ހިތްޕުޅުގަ މާތްކުލުނު ޖެހޭ، އަދި ފިރްޢައުނަށް ދަންނަވައިގެން ދަރިއެއްގެ ގޮތުގަ ގަނޑުވަރުގަ ގެންގުޅުމުގެ ޤަރާރެއް ނެރުއްވާ. ދެން ގާތުން ކިރުދޭނެ އިންތިޒާމް ހަމަޖައްސާ މަސައްކަތް ފައްޓަވާ. ﷲ ތަޢާލާ ވަނީ މޫސާގެފާނުގެ މަންމާފުޅު ފިޔަވާ އެހެން އަންހެނެއްގެ ގާތުން ކިރުފޮދު ހިއްޕެވުން އެކަލޭފާނަށް ޙަރާމް ކުރައްވާފަ. އެހެންވެ، އެއްވެސް މީހެއްގެ ގާތުން މޫސާގެފާނު ކިރުފޮދު ނުހިއްޕެވުމުން އެ މަންޒަރު ބަލާން ވަރަށް ކައިރިގާ ހުރި މޫސާގެފާނުގެ ދައްތަ މަރިޔަމް އެކަމުގަ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ހުށައަޅާ، ދެން މަރިޔަމް އެކަން ކޮށްދޭނޭ އިޚްލާޞްތެރި މީހަކު ހޯދާދިނުމަށް ވަޢުދުވެ، މާތްކަމަނާގެ ނަން ހުށައަޅާ. އެއަށްފަހު މޫސާގެފާނު ފިރްޢައުނުގެ އަނިޔާވެރި ވަކިތަކުން ސަލާމަތްވަޑައިގެން، ފިރްޢައުނުގެ ގަނޑުވަރުގަ ބޮޑުފުޅުވުމަށް ހުރިހާ އިންތިޒާމެއް ހަމަޖެހޭ. މުޅި މި ވާހަކައިން ދޭހަވަނީ މާތް ﷲ އަންހެނުންގެ ހިތުގަ ވަކިން ޚާއްޞަކޮށް މައިންގެ ހިތުގަ ޅަދަރިންނަށްޓަކާ ލައްވާފާ ލޯތްބާ ކުލުނުގެ ވަރުގަދަކަން. އެއީ، އޭގެ ކުރިން ފިރްޢައުނު ކަނޑައެޅި ރިޔާސީ ޤަރާރާ ވެސް ދެކޮޅަށް ކާމިޔާބުކުރި ވަރުގަދަ ކުލުނެއް. ފިރްޢައުނުގެ ރޭވުމާ ދިމާ އިދިކޮޅަށް މޫސާގެފާނުގެ މަންމާފުޅުގެ ލޯފުޅަށް ފިނިކަން މިންވަރު ކޮށްދެއްވި. އަދި މޫސާގެފާނު ބަލަހައްޓަވާ ބޮޑުކުރެއްވި މަންމަ އާސިޔާގެ ހިތްޕުޅަށްވެސް ފިނިކަން މިންވަރު ކޮށްދެއްވި. އަލް ޤަޞަޞް ސޫރަތުގެ 9 ވަނަ އާޔަތުން ފެށިގެން އެ ސޫރަތުގެ 13 ވަނަ އާޔަތުގެ ނިޔަލަށް މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅުތަކުގެ މާނާގާ ވަނީ، އަދި ފިރްޢައުނުގެ އަނބިކަމަނާ ވިދާޅުވިއެވެ. އޭނާޔަކީ ތިމަންނާޔަށާ ކަލެޔަށްވާ ލޮލުގެ ފިނިކަމެކެވެ. ތިޔަބައިމީހުން އޭނާ ޤަތުލު ނުކުރާށެވެ. އޭނާ ތިމަންމެންނަށް މަންފާ ކޮށްދީފާނެ ކަންނޭނގެއެވެ. ނުވަތަ ތިމަންމެން އޭނާޔަކީ ދަރިޔަކު ކަމުގަ ހަދާނީއެވެ. އަދި އެއުރެންނަކަށް އޭގެ ނަތީޖާއެއް ނޭނގެތެވެ. އަދި މޫސާގެފާނުގެ މާތްކަމަނާގެ ހިތްޕުޅު މޫސާގެފާނު ފިޔަވާ އެހެން ހުރިހާ ކަމަކުން ހުސްވެގެންވެއެވެ. ތިމަން ރަސްކަލާނގެ އެކަމަނާގެ ހިތްޕުޅަށް ގަދަކަން ނުދެއްވިނަމަ، އެ ދަރިކަލުންގެ ކަންތައް އެކަމަނާ ފާޅުކުރައްވައިފީހެވެ. އެއީ ހަރުދަނާ މުއުމިނުންގެ ތެރެއިން އެކަމަނާ ވެވަޑައިގަތުމަށްޓަކައެވެ. އަދި އެކަމަނާ މޫސާގެފާނުގެ އުޚުތަށް ވިދާޅުވިއެވެ. އޭނާ އޮޔާދާތަން ބަލަމުން ފަހަތުން ގޮސް ބަލާށެވެ. ފަހެ، އޭނާ ދުރުގާ ހުރެގެން އެހެން މީހުންނަށް ނޭނގޭ ގޮތުން އެ ކަލޭގެފާނަށް ބަލަމުން ދިޔައެވެ. އަދި އޭގެ ކުރިން ތިމަން ރަސްކަލާނގެ އެ ކަލޭގެފާނަށް އެ ކަލޭގެފާނުގެ މާތްކަމަނާ މެނުވީ އެހެން ކިރުވައިން ޙަރާމް ކުރެއްވީމެވެ. ދެން އެ ކަލޭގެފާނުގެ އުޚްތު ބުންޏެވެ. ތިޔަބައިމީހުންނަށްޓަކާ އޭނާ ބަލަހައްޓައިދޭނެ ގެއެއްގެ އަހުލުވެރިން ތިޔަބައިމީހުންނަށް ތިމަން ދައްކަން ހެއްޔެވެ؟ އަދި އެއުރެން އޭނާ ރަނގަޅަށް ބަލަހައްޓާނެތެވެ. ފަހެ ތިމަން ރަސްކަލާނގެ އެ ކަލޭގެފާނުގެ މާތްކަމަނާޔަށް އެ ކަލޭގެފާނު ރައްދު ކުރެއްވީމެވެ. އެއީ އެކަމަނާގެ ލޯފުޅަށް ފިނިކަން ޙާޞިލް ވުމަށްޓަކައެވެ. އަދި އެކަމަނާ ހިތާމަ ނުކުރެއްވުމަށްޓަކައެވެ. އަދި ހަމަ ކަށަވަރުން ﷲ ގެ ވަޢުދުފުޅަކީ ޙައްޤު ތެދުކަން އެކަމަނާ ދެނެގަތުމަށްޓަކައެވެ. އެހެނެއްކަމަކު އެއުރެން ކުރެ ގިނަ މީހުންނަކަށް އެކަމެއް ނޭނގެތެވެ. މައިމީހާއީ ކާފިރެއްކަމުގައިވިޔަސް ދަރިން އޭނާޔަށް ކަމޭ ހިތަން ޖެހޭ. އެއްފަހަރަކު ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިކަނބަލެއްކަމުގައިވާ އަބޫ ބަކްރި ޞިއްދީޤް ރަޟިޔަﷲ ޢަންހުގެ ލޮބުވެތި ދަރިކަނބަލުން އުއްމުލް މުއުމިނީން އަސްމާ ބިންތި އަބޫ ބަކްރުގެ މާތްކަމަނާ ޤުތައިލާ ބިންތު ޢަބްދުލް ޢުއްޒާ އެކަމަނާގެ ދަރިފުޅު އަސްމާގެ އަރިހަށް ޒިޔާރަތް ކުރެއްވި. އޭރު ޤުތައިލާ އިންނެވީ ކާފިރުކަންމަތީ. އެހެންވެ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރެން ނާއްސަވާ މަންމަޔަށް އިސްތިޤްބާލް ކުރައްވަން ޖެހިލުންވެވަޑައިގަތް. ދެން އެކަމަނާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރެން އެއްސެވި. އަހުރެން މަންމަޔަށް އިސްތިޤްބާލްކޮށް ގުޅުން ބަހައްޓަންވީތޯ؟ އެހިނދު އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި. އާނއެކެވެ. ކަމަނާ ކަމަނާގެ މަންމަޔަށް ކަމޭހިއްތަވާ ހެޔޮކޮށް ކަންތައް ކުރައްވާށެވެ. މި ޙަދީޘާ ގުޅިގެން ކީރިތި ޤުރުއާންގެ އާޔަތެއްވެސް ބާވާލެއްވި. އެއީ ސޫރަތުލް މުމްތަޙަނާގެ އަށްވަނަ އާޔަތް. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅުގެ މާނާގާ ވަނީ، ތިޔަބައިމީހުންގެ ދީނާ ހުރެ ތިޔަބައިމީހުންނާ ހަނގުރާމަ ނުކުރާ، އަދި ތިޔަބައިމީހުންގެ ގޮވަތި ގެދޮރުން ތިޔަބައިމީހުން ބޭރުކޮށް ނުލާ މީހުންނަށް ތިޔަބައިމީހުން ހެޔޮކޮށް ހިތާ، އަދި އެއުރެންނަށް ޢަދުލުވެރި ގޮތުގާ ކަންތައް ކުރުން ﷲ ތިޔަބައިމީހުންނަކަށް މަނައެއް ނުކުރައްވަތެވެ. ހަމަ ކަށަވަރުން ޢަދުލުވެރިންދެކެ ﷲ ލޯބިވެވޮޑިގެންވެތެވެ. މުޢާވިޔަތު ބުން ޙައިދާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ. އެކަލޭފާނު ވިދާޅުވި. ތިމަންނާ ދެންނެވީމެވެ. އޭ ﷲގެ ރަސޫލާއެވެ. އެމީހަކަށް ހެޔޮކޮށް ހިތާން އެންމެ އައުލާކަން ބޮޑީ ކާކަށްތޯއެވެ؟ އެހިނދު ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، ތިބާގެ މަންމައެވެ. ދެން ތިމަންކަލޭގެފާނު ދެންނެވީމެވެ. ދެން ކާކުތޯއެވެ؟ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، ތިބާގެ މަންމައެވެ. ދެން ތިމަންކަލޭގެފާނު ދެންނެވީމެވެ. ދެން ކާކުތޯއެވެ؟ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، ތިބާގެ މަންމައެވެ. ދެން ތިމަންކަލޭގެފާނު ދެންނެވީމެވެ. ދެން ކާކުތޯއެވެ؟ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، ތިބާގެ ބައްޕައެވެ. އޭގެ ފަހަށް ތިބާޔާ އެންމެ ގާތް މީހާއެވެ. ޔަމަނުގެ ރަށްވެއްސަކު އޭނާގެ މަންމަ ބުރަކަށިމަތީގާ އުފުއްލަވައިގެން ޠަވާފު ކުރަމުން ޢަބްދުﷲ ބުން ޢުމަރަށް ބުންޏެ. އަހަރެންނީ މަންމަގެ ކިޔަމަންތެރި ޖަމަލެއް. ދެން އިބްނު ޢުމަރު ކުރެން އޭނާ ސުވާލު ކުރިއޭ. އަހަރެންނަށް އަހަރެންގެ މަންމަގެ ޙައްޤު އަދާކުރެވިއްޖެ ހެއްޔޭ؟ އެހިނދު އިބްނު ޢުމަރު ވިދާޅުވިއޭ، ނޫނެކޭ. މަންމަ ތިބާ ވިހޭއިރު އައި އެންމެ ވޭންވަރެއްގެ މިންވަރުވެސް ތިބާޔަށް އަދާ ނުކުރެވޭނެ. އެކަމަކު ތިބާ ތިޔަ ކުރީ ހެޔޮ ޢަމަލެކޭ. މާތް ﷲ ކުޑަ ޢަމަލަކަށްވެސް ގިނަގުނަ ސަވާބު ދެއްވާނެތެ. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނުގެ ލޯފަން މަންމަޔަށް ކަމޭ ހިއްތެވި މިންވަރު. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނުގެ ގެއިން ބޭރަށް ނިކުމެވަޑައިގަންނަވާ ކޮންމެ ފަހަރަކު، މަންމަގެ ކޮޓަރީގެ ދޮރުމަތީގާ މަޑުކުރައްވައިގެން ހުންނަވާ ވިދާޅުވާ ކަމުގާވޭ. އޭ މަންމާއޭ! ކަމަނާގެ މައްޗަށް މާތް ﷲގެ ސަލާމާ އެކަލާނގެ ރަޙްމަތާ ބަރަކާތް ހުއްޓޭ. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ މަންމަ އޭގެ ޖަވާބުގާ ވިދާޅުވާ ކަމުގާވޭ. އޭ ދަރިފުޅާއޭ! ތިބާގެ މައްޗަށްވެސް ﷲގެ ސަލާމާ އެކަލާނގެ ރަޙްމަތާ ބަރަކާތް ހުއްޓޭ. ދެން އަބޫ ހުރައިރަތުގެފާނު އެކަލޭގެފާނުގެ މަންމަޔަށް ވިދާޅުވާ ކަމުގާވޭ. އަހަރެން ކުޑައިރު މަންމަ އަހަރެން ބަލާ ބޮޑުކުރި ފަދައިން ﷲ ކަމަނާޔަށް ރަޙްމަތް ލައްވާށޭ. ދެން މަންމަ ވިދާޅުވާ ކަމުގާވޭ. އަހަރެން މުސްކުޅިވި ދުވަހު ތިބާ އަހަރެންނަށް ހެޔޮކޮށް ހިތި ފަދައިން ﷲ ތިބާޔަށް ރަޙްމަތް ލައްވާށޭ. އަދި ގެޔަށް ވަޑައިގަންނަވާ އިރުވެސް ކަންތައް ކުރައްވަނީ ހަމަ މިފަދައިންނޭ. މީހަކު އިބުނު ސީރީންގެ ގާތަށް ވަންއިރު، އޭނާގެ ހާލަތު ބަދަލުވެފާވާތީ ފެނިގެން މީސްތަކުން ކުރެން އެމީހަކު އެހިއޭ. މުޙައްމަދަށް ބަލިހާލަތެއް މެދުވެރިވީ ކީއްވެ ހެއްޔޭ؟ އެބައިމީހުން ބުންޏޭ، ނޫނެކޭ. އޭނާ މަންމަގެ ގާތުގާ ހުންނަ ނަމަ އަބަދުސް ހުންނާނީ ނުހަނު މަޑުމައިތިރިކަމާއެކު އެފަދަ ހާލަތެއްގައި. ޙައިވާ ބިން ޝުރައިޙަކީ ތަބަޢު ތާބިޢީ ބޭކަލެކޭ. އިސްލާމީ އުއްމަތުގެ ބޮޑު އިމާމެކޭ. ފިޤުހު ޢިލްމުވެރިއެކޭ. ޙަދީޘް ޢިލްމުވެރިއެކޭ. ބޮޑު އަޅުވެރިއެކޭ. އެކަލޭގެފާނު މީހުންނަށް ދީން އުނގަންނަވައިދެއްވަން އިންނަވަނިކޮށް، އެކަލޭގެފާނުގެ މަންމަ ވަޑައިގެން ވިދާޅުވޭ، އޭ ޙައިވާއޭ! ތިބާ ތެދުވެ ކުކުޅުތަކަށް ކާންދޭން ގޮދަންކޮޅެއް އަޅާށޭ. ޙައިވާގެ މަންމާފުޅު އެފަދައިން ވިދާޅުވާއިރަށް އެއްވެސް ޝަކުވާއެއް ނެތި އެކަލޭގެފާނު ޢިލްމީ މަޖްލިސް ދޫކުރައްވާ ތެދުވެވަޑައިގެން މަންމަގެ އަމުރަށް ކިޔަމަންވެވަޑައިގަންނަވައި. މިއަދުގެ ހަގީގަތަކީ، ރަޙްމަތްތެރިންނަށާ ދުރުތާ އެކުވެރިންނަށް ގަވާއިދުން ޒިޔާރަތްކުރާ މީހުން އެމީހުން ދުނިޔެއަށް އައުމަށް މެދުވެރިން ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވި މާތްންނަށް ޒިޔާރަތް ނުކޮށް، މި ދުނިޔޭގެ ބިންމަތީގަ އެމީހުންގެ ޤަދަރާ، ޢިއްޒަތާ، ޝާހާ، މަތިވެރިކަން ހިތަށް ގެނުވަމުން އުޅެމުންދާކަން. މިފަދަ ފަޚުރުވެރި ދަރިން ދުނިޔެއަށް ނެރެދީ ލޯ ހުޅުވާލަދިން މާތް އެކަނިވެރިކަމާއެކު ހޮސްޕިޓަލްތަކުގަ ޙަޔާތުގެ ވަގުތުތައް ގުނަން ޖެހިފަވާކަން. އަޅާލާނެ ޔާރެއް އިޔާރެއް ނެތިގެން އެފަދަ މީހުން ބަލާ މަރުކަޒުގަ ތިބި ކިތަންމެ މަޔަކު އެމީހުން ލޯބިން ބަލާ ބޮޑުކުރި ދަރިފުޅުގެ ޚަބަރަކަށް އަދިވެސް އިންތިޒާރު ކުރަމުން އަންނަކަން. މަންމަގެ ގައިބާރު ދެރަވެ މުސްކުޅިވެ އުނިކަމެއް ހިނގުމުގަ ހުރީތީ، އެކަމާ ލަދުން އެއީ މަންމަކަން އެހެން މީހުންނަށް އެނގިދާނެތީ، މަންމަޔާއެކު މަގެއްގެ މައްޗަށް ނުކުންނަން ލަދުގަންނަ ދަރިންވެސް އުޅޭކަން. އެ މަންމަޔަށް ފަރުވާކޮށްދީ އެނޫން ހާލަތަކަށް ގެނެސްދިނުމަށް މަސައްކަތްކުރުމުގެ ބަދަލުގަ، އެ ހާލަތުގަ އުޅެން އެ މަންމަ ދޫކޮށްލާފަ ތިބި ދަރިންވެސް މުޖްތަމަޢުން ފެނޭ. މަންމަގެ ރުހުން ހޯދައިގެން ސުވަރުގެ ޙާޞިލް ކުރަން މަސައްކަތްކުރުމުގެ ވިސްނުމަކީ އެމީހުންގެ ބުއްދީގަ ހުރި ތެއްކަމެއް ނޫން. އެފަދަ ވިސްނުންތަކުގެ ތެއްކަމުން އެ ސިކުނޑިތައް ހަނަފަސް ސަހަރާއަކަށް ބަދަލުވެފައިވާ ކަހަލަ. މާތްންގެ މި ވޭނީ އާހުތަކަށް އެ ކަންފަތްތައް ބީރުވެފައިވާ ކަހަލަ. މާތްންގެ އެ ހިތްދަތި ހެލިފެލިވުންތައް ވެސް އެމީހުންގެ ލޯތަކަށް ނުފެންނަ ކަހަލަ. މާތްންނާ މެދު އިހާނަތިވެ، ބޭއިންސާފުވެ، ޣައިރު ޒިންމާދާރު ވެފަ ތިބި މީހުންނީ ރަޙުމާ، ކުލުނާ، ހަމްދަރުދީއާ، ލޯތްބާ، އަޅާލުމާ، އޯގާތެރިކަމާ، ޝުކުރުވެރިކަން ނެތް ހިތްތަކެއްގެ ވެރި ބައެއް. އެމީހުން ރަން ބުއްދިވެފަ ތިބި ޣަފްލަތުގެ އަނދިރިން ނުކުމެވޭއިރު، މަންމައިންގެ ކިބައިން މަޢާފަށް އެދުމުގެ ވަގުތު އޮންނާނީ ފާއިތުވެފަ. ގެއްލިއްޖެ ވަގުތަކީ ހަމަ އެކަކަށްވެސް އަނބުރާ ހޯދޭނެ އެއްޗެއް ނޫން. މަންމައިންނަކީ ދަރިން އެމީހުންނާމެދު ބޭއިންސާފު ވިއެއްކަމަކު، ދަރިންނާމެދު ދުވަހަކުވެސް ބޭއިންސާފު ވާނެ ބައެއް ނޫން. ބޭރަޙުމް ކުރާނެ ބައެއްވެސް ނޫން. އެމީހުންގެ ހިތް ދަރިންގެ ހިތާމައިން ފުރިފައިވިޔަސް، އެ އަތްތައް އެ އުފުލެނީ ދަރިންނާމެދު ކުރެވޭ ހެޔޮ ދުޢާއިން. އެމީހުންގެ އަބަދުގެ ދުޢާއަކީ ދަރިންގެ ފާފަތައް ފުއްސެވުން. އެ ދަރިންނަށް ތެދުމަގު ދެއްކެވުން. އެ ދަރިންގެ ޙަޔާތް ބާއްޖަވެރިވެ ތަނަވަސްކަމުގަ އެ ދަރިން ލެއްވުން. އެ ދަރިންނީ އެމީހުންގެ ފައިތިލަ ދަށުން ސުވަރުގެ ޙާޞިލްކުރާ ދަރިންކަމުގަ ލެއްވުން. މިއަޅާގެ މި ދުޢާއަކީ މިއަޅާގެ އަމިއްލަ ނަފްސުގެ އަރާމާ އުފަލަށްޓަކާ ކުރާ ދުޢާއެއް ނޫން. މިއަޅާ ދުޢާ މިކުރަނީ އެކުދިންގެ ފުރާނައިގެ ސަލާމަތަށްޓަކާ. މިއަދު އެކުދިން މިއަޅާއަށް މިވީ އިހުމާލަކީ އެކުދިންގެ މައްޗަށް ލިޔެވޭ ފާފައެއްކަމުގަ ނުލައްވާނދޭ. އެކުދިން ހަނދާން ނެތޭ ވަގުތުތަކުގަ އެކުދިންނަށް މަޢާފް ކުރައްވާނދޭ. ޔާ ﷲ، އެކުދިންގެ ހިތްތައް މަޑުމޮޅި ކުރައްވާނދޭ. މިއަޅާގެ މި އުމުރަށް އެކުދިން ދާއިރު، މި ވޭން އެކުދިންނަށް އިހުސާސް ވިޔަ ނުދެއްވާނދޭ. މިއަޅާގެ ދަރިންނަށް މަޢާފް ކުރައްވާނދޭ. މިއަޅާގެ ދަރިން ރައްކާތެރި ކުރައްވާނދޭ. މާތްންނާ ދަރިންގެ ތަފާތަކީ މީ. މާތް ލަނގޮޑިޔާ ދަރިންގެ ލަނގޮޑީގެ ތަފާތަކީ ވެސް މީ. ދަރި ކުލުނާ ދަރިންގެ ހިތުގަ އޮންނަ މާތް ކުލުނުގެ ތަފާތަކީ ވެސް މީ. މާތްވަންތަކަމުގެ ލޯތްބަކީ ﷲ ތަޢާލާ ދަރިންނަށް މިންވަރު ކުރެއްވި ބޮޑު ރަޙްމަތެއް. ޚިޔާލަށްވެސް ނުގެނެވޭ ނިޢުމަތެއް. މި ނިޢުމަތަށް ޝުކުރުވެރިވުމަކީ އިންސާނިއްޔަތުކަމުގެ ލޭ ހިނގާ ކޮންމެ ހިތެއްގެ ވާޖިބެއް. އެ ވާޖިބު އަދާ ކުރެވިއްޖެނަމަ، އޭނާގެ ދުނިޔަވީ އަދި އުޚްރަވީ ޙަޔާތަކީ ބާއްޖަވެރި ޙަޔާތަކަށް ނޫނީ ނުވާނެ. މަންމާ މި ދޭ އިޙްތިރާމް ގެންދޭ ތަންހާ ސަލާމް. ޤުރުބާންވެވޭ ސިއްރަކީ މަންމާ މިދޭ އިޙްތިރާމް.